มันเป็นเรื่อง เขาก็ว่ามันเป็นเรื่องธรรมชาติ มันเรื่องธรรมดา ธรรมดา ธรรมดา ความหมายสองคำนี่ก็พอแฮงแล้วเด้ มันเป็นหยังคือเป็นธรรมดา มันเป็นธรรมชาติของมัน เฮาสั่งมันบ่ได้เนาะ เพิ่นยังว่าโลกนี้คือหมู่สัตว์ อันความชรานำพาไปบ่ยั่งยืน เพิ่นยังว่าอยู่ เฮาสั่งหยังมันก็บ่ได้ เฮ็ดหยังมันก็บ่เป็น บางครั้งเพิ่นบอกว่า คันเฮาบ่เสียค่าโง่น่ะ คือสิบ่เห็นความฉลาดนั่นนะ นี่เขาบอกว่ามันเป็นคำพญาผู้เฒ่าเว้าไว้ เป็นย่าสอนหลานนั่นนะ คันบ่เสียค่าโง่คือสิบ่ฉลาด คันบ่พลาดบ่พลั้งคือสิบ่ได้แก้ไขดอกหลานเอ้ยนั่น คันบ่เจ็บช้ำน้ำใจคือสิบ่ฮู้จักใส่ใจเจ้าของนั่นนะ คันบ่ทุกข์ยากไร้ก็สิบ่เห็นใจคนนั่นนะ ความทุกข์นี่มันดีเด้ยาย ดีจ้ะ เฮ็ดให้คนเกิดปัญญาเด้ ผู้อื่นทุกข์ก็สิเป็นจังซี่ล่ะเนาะ ทุกข์นี่มันปลดทุกข์เป็นบ่ทันนี่ คนมันส่วนใหญ่มันปลดยากนะ ปลดบ่ค่อยได้นั่นน่ะ บางคนก็คิดสั้นไปก็ฆ่าเจ้าของ คิดว่าตายแล้วมันแล้วแหม ชาตินี้มันมีชาติเดียวนั่นน่ะ ตายแล้วก็แล้วดอก อุกอังสังขยาก็แล้วก็เดีย แล้วอยู่แล้ว แต่บ่มีความรู้แต่กี้ก็คือกันนี่ยาย แต่สมัยนั้นเป็น ในอายุยังน้อยๆอยู่นั่นนะ ยังแข็งแรงยังนั่นอยู่ บ่ได้คิดเรื่องนั้นเรื่องนี้ว่าเฮาต้องมาใช้หนี้นั่นใช้หนี้นี่นะ มาใช้หนี้กรรม เฮาเป็นหยังคือต้องเกิดมา เฮาบ่รู้จักคุณค่าของชีวิตอีหลีนั่นนะ ชีวิตมันได้มาโดยความยากลำบากนั่นนะ มันอยู่ๆ ผู้ลางคนว่า โอ้ย ยากหยัง สาเกิด เพิ่นว่า เกิดที่สองที่สาม เพิ่นก็สิมี เพิ่นว่า ก็แม่นอยู่ โอ้ บ่ได้เถียงดอก ว่าซั่นดอก แต่กรรมเฮาสิได้มาเกิดมาเป็นคนได้ กว่าสิมันได้สร้างเฮ็ดคุณงามความดีได้ มันก็บ่แม่นเรื่องง่าย กว่าเฮาสิเฮ็ดดีได้นี่ มันก็บ่แม่นเรื่องง่ายปานใดเด้ จริงๆแล้วเพิ่นว่าคันแม่นบัณฑิตแท้ เพิ่นก็ว่าเฮ็ดดีมันก็ง่าย เฮ็ดชั่วมันก็ง่ายนั่นล่ะ ราคาเท่ากัน ไปๆมาๆ แต่ว่าดีมันส่งผลให้เฮาเป็นสุขนั่นน่ะ คันเฮาเฮ็ดร้ายมา มันก็เฮ็ดให้เฮา นำพาให้เฮ็ดให้เฮาเป็นทุกข์ แม่นบ่ล่ะ เฮาต้องอยู่เคิ่งๆให้มันได้นั่นนะ มีปัญญาเข้าใจทั้งสองด้าน เพิ่นยังว่า เพิ่นให้ท่องโอวาทปาติโมกข์ เพิ่นให้ท่องไว้อยู่บ่เซาน่ะ สัพพปาปัสสะอะการะณัง กุสลัสสูปสัมปทา สักขิตตะปริโยทปนัง เพิ่นว่าบำเพ็ญบุญ สร้างบุญกุศลให้มันเกิดความฉลาดขึ้นมา เฮ็ดจิตใจมันขาวผ่องแผ้ว ก็ท่องให้มันได้นำ ก็ฝึกไว้ ฝึกบ่เซาวันหนึ่งเป็นเองเด้อ โอ้ย คืออาตมาบ่ทันได้บวชแต่กี้แล้ว แต่บวชเข้ามาก็บ่ทันได้ฮู้ปานใดเด้ บวชเข้ามายังสูบยาคนเจียวงอนอยู่เด้ ฮู้อยู่บ่ ฮู้ มันเป็นสิบ่ฮู้ ยังว่าโทษยาสูบนี่มันเป็นจังซี่ จังซี่ จังซี่ ก็ยังสูบอยู่เด้ยาย ส่ำกันกับซุมขี้เหล้านั่นล่ะ ว่าสิเซา มันว่ามันเซาง่ายๆเด้ เมาตลอด ก็ยังบอกยายสมัยตะกี้ล่ะ บอกซุมยายๆ ซุมเที่ยวหมากนั่นล่ะ ยาย คันสิว่าจาคะอันเฮ็ดบ่ยากนะ โยนกระตาถิ่มมาโลด คันสิเว้าแฮงแม่ใหญ่ปฏิเครียดน่ะนะ สิว่าบ่มาวัดหายาคูก็ได้ดอก สิว่า ยังหามกูเที่ยว คนละคนเอาคักเอาแน่แล้ว กูบ่ไปตายบนวัด ว่านี่เป็นแม่วัด จ่มไปแต่นี่ยามเพิ่นเครียดเนาะ ค่อยอ้อยค่อยหยังก็เฮ็ดเอานั่นล่ะ เรื่องมันเรื่องง่ายๆหนึ่งดอก จริงๆเรื่องของพวกนี้ คันเฮาขอให้เฮาเข้าใจเถาะ เรื่องปัญหาที่ยากที่ง่ายนี่มันอยู่นำวิธีการเพาะปัญญา แต่ทั้งหมดทั้งมวลนั่นเพิ่นว่าให้ขอบคุณทุกข์นั่นล่ะ เพราะว่าพระพุทธเจ้าเพิ่นก็แนะนำไว้ว่าเฮาเกิดมาแล้วมันก็ต้องทุกข์นั่นล่ะ มันบ่มีอย่างอื่นดอก ไอ้ที่ว่าสุขๆนั่นเพิ่นเอิ้นมันคู่กันซื่อๆดอก มันคายออกมาซื่อดอก มันบ่บีบบ่คั้นเฮา มันคายออกมาจักหน่อย เพิ่นก็ว่ามันเป็นสุขแน่ ให้มันเป็นของคู่กัน เพิ่นว่ายมกยมกะนั่นน่ะ เฮ็ดเป็นของคู่กัน เฮ็ดฝึกหัดพัฒนา เฮ็ดอยู่บ่เซา เฮ็ดนั่นเฮ็ดนี่ไป เดี๋ยวมันก็เข้าใจเองดอก อาตมาว่า ที่พระพุทธเจ้าเพิ่นสอนเรื่องปัญญาเด้ หน่อยเด้ คันบ่มีพระพุทธเจ้า มันบ่มีผู้ใดสอนเด้ เพิ่นสอนเส้นทางลัดก็คือสติปัฏฐานสี่นั่นน่ะ เพิ่นมาสอน เพิ่นมาปรับเปลี่ยนชื่อว่าเป็นอานาปานสตินั่นน่ะ หรือว่าสิเอิ้นเป็นชื่อหยังก็ตามนั่นนะ ปฏิปทา มัชฌิมธรรม อิหยังก็แล้วแต่นั่นนะ ทางสายกลาง เฮ็ดให้มันรู้จักนั่นน่ะ เพิ่นเอิ้นว่ามาเรียนสมถะนี่มันบ่แม่นเฮ็ดง่ายๆเด้ยาย ผู้แข็งแรงอีหลีนี่ไปเฮ็ดจั่งผู้เฒ่า เฮ็ดแล้วโลด คนผู้เฒ่านี่มาเฮ็ดน่ะ มาเฮ็ด ใจต้องเด็ดเดี่ยวอีหลีเด้ แล้วก็สุขภาพร่างกายต้องใช้ได้ เฮ็ดสมถะ มวยบุญเก่ามันบ่เห็นดอกยาย สิมาฌาน 1 ฌาน 2 ฌาน 3 ฌาน 4 นี่ อุบายทำให้เกิดความสงบนี่ เฮ็ดวิปัสสนา เฮาก็เฮ็ดได้แต่กลุ่มหมู่นี้ล่ะ ค่อยสะสมไป เฮาก็เฮ็ดเรื่องนี้ล่ะ เรื่องทาน รักษาศีล เจริญภาวนา เฮ็ดอยู่ว่าวันนี้ล่ะ เฮ็ดไปเฮ็ดมา เดี๋ยวมันก็ป่องของมัน เฮาฟังอยู่บ่เซานั่นนะ ยิ่งสื่อสมัยซุมื้อมันหลายนั่นนะ สื่อทางอินเทอร์เน็ต สื่ออินเทอร์เน็ตจั่งซี้ เฮาก็มาเบิ่งเอา ศึกษาเบิ่งพ่อแม่ครูบาอาจารย์มาทางใด อันใดมันดี เฮาก็เปิดเบิ่ง ก็บ่แม่นเบิ่งเบิดมื้อเด้ ฮอดเวลาพักก็คือพัก บ่แม่นเด็กน้อยเด้ พุ้นไปเคลียร์ ยามคืนมานำหาดาว ยามเว็นมา คืออาลีบอกว่า ดึงให้มันลุกแต่เช้าสิ เห็นภาพนอนวัดบ่มา จ่อยโลด ยามคืนมันนำหาดาวเนาะ สมัยแต่กี้เฮาเป็นเด็กน้อยเนาะ เฮาก็พากันเป็นง่วงนอน มันก็โดนๆเทื่อว่า พากันไปแอบเบิ่งหนังบ่ หนังกลางแปลง เห็นบ่ เป็นงานบุญงานวัดจั่งซี้นะ งานหมอหลอกหมอลำ มันก็โดนๆเทื่อมันมี เห็นบ่ล่ะ แต่ปานนั้นเฮาก็ได้ไป มันก็ได้อดหลับอดนอนนำแหน่ ไปเฮ็ดเวียกเฮ็ดงาน ไปเลี้ยงงัวเลี้ยงควาย หรือว่าไปเฮ็ดเวียกเฮ็ดงานหยัง มันก็มี เฮาก็ ซุมื้อนี้โลกทั้งใบของเขามันอยู่ในฝ่ามือเขาเนาะ เขาเคลียร์ไปเคลียร์มา อดนอนตะบัด บ่หลับบ่นอน จั่งว่ามันสันให้กินสันให้นอน มันยาก คนซุมื้อนี้มันเป็นเรื่องยากไป ผู้ใดคือกันเด้ บ่ว่าแต่เด็กน้อย โอ้ย บ่ว่าแต่เด็กน้อยเด้อ ไปๆมาๆผู้เฒ่าก็ค่อยเป็นนำนี่ซุมื้อนี้ ติดนี่ โอ้ นำอำลัง นั่นแหละ คนเฮา เสียมันใส่เฮาหรือเฮาใส่มันเท่านั้นล่ะ เรื่องประโยชน์นะ เบิ่ง คือยังเบิ่ง เฮาเบิ่งโทรทัศน์นั่นล่ะ โทรทัศน์เบิ่งเฮาหรือเฮาเบิ่งโทรทัศน์ หรือว่าโทรศัพท์หมู่นี้คือกัน เฮาใส่โทรศัพท์หรือโทรศัพท์มาใส่เฮา หมดมื้อหมดเว็นมาคอมเมนต์หมู่อยู่หมดมื้อ พุ้นละคนเล่นเฟซบุ๊ก คอมเมนต์อยู่มื้ออยู่หมดมื้อ แต่บ่เห็นตังค์จักเดือน เอาดี ก็ดีดอก ก็เฮ็ดไป ก็บางทีก็ได้หมู่ได้คณะใหม่ ได้เพื่อนใหม่ ก็ดี ได้การสื่อสารเรียนรู้ ค่อยๆไป เห็นค่อยไปนั่นล่ะ คนเฮามันแล้วแต่การสะสมบุญญาบารมีดอก มันบ่แม่นว่าอยู่ๆแล้วมันสิว่าแปบมันคิด บ่แม่นเรื่องอุปคิดเฮ็ดเอาน่ะนะ เอา อ่ะ อนุโมทนาบุญนำ อยู่จั่งใดแล้ว รถมันจั่งใดแล้ว